మీకు తెలుసా, యూట్యూబ్లో ఒక వీడియో ఎప్పుడు ఎలా వైరల్ అవుతుందో చెప్పలేము. ఇప్పుడు నేను చెప్పబోయే విషయమే దానికి ఉదాహరణ. ఒకసారి యూట్యూబ్లో ఫైర్ ప్లేస్ 10 అవర్స్ అని సెర్చ్ చేసి చూడండి. ఇందులో మీకు ఒక వీడియో కనిపిస్తుంది. ఇది దాదాపు 10 గంటల వీడియో. ఈ వీడియోకి 15 కోట్ల వ్యూస్ మరియు 4 లక్షల లైక్స్ ఉన్నాయి. కానీ ఈ వీడియోలో ఉన్నది మాత్రం ఒక ఫైర్ ప్లేస్, అది అలా మండుతూనే ఉంటుంది.